获得杰出发展商城市设计及总体规划的得主，亦都是香港兴业有限公司余景湾，又请香港兴业国际集团有限公司销售及事务助理总经理陈秀珍小姐。愉景湾是本港著名的低密度纯私人住宅区，发展商持续发展生活和旅游等等的设施，包括最新发展位于200湾发展区的酒店、商场和海滨白礼堂等等。好了，这个时间我们麻烦许教授继续我们维持着这个动作先，因为这个时间陈小姐麻烦你先将我们第一个奖项交给我们同事先。点解咧？因为咧，接住落嚟呢个奖项咧，亦都系咧要麻烦陈小姐咧为我哋接受啊！因为呢个奖项咧就系香港兴业有限公司得到上月得到嘅杰出发展商低密度地标建筑嘅奖项。大家好吓，我系 Pandora。好多謝評審委員會下頒發兩個大獎俾我哋愉景灣同月堤啦。咁愉景灣頭先我哋阿蔡生講咗啦，我哋係一個環保城。咁我講緊咧就係愉景灣嘅規劃，其實行到今時今日咧，愉景灣已經發展咗30年嘅啦。咁我哋咧就從未放棄過咧愉景灣嘅整體規劃嘅，我哋會繼續發展。咁我哋嚟緊大家見到咧，可能都知道我哋有新酒店啦、新商場啦，特別係喺交通方面咧，我賣廣告先。的士通的車了，愉景灣是上個月正式的士通了車了，變了其實交通方面更加方便。好了，提到月堤了，我很多謝評審委員會頒發一個我們一個低密度的地標建築。我想我們得獎的原因呢，最重要就是呢應該是我們將102個複式單位擺咗喺17座6層高嘅物業，而採用咗一個咧就係花園屋式嘅設計，將每一個單位係102個單位咧都能夠有一個地下嘅花園入口大堂，而大部分嘅單位都有佢嘅私家泳池，同埋大部分單位都有佢嘅私家嘅地下嘅私家 lobby。我諗呢個特色咧，應該暫時嚟講咧，我睇到香港好似比較好似未有人做到，或者係未有人做啦嚇。咁我都係一個我哋好 proud 或者其實好值得驕傲嘅一個盤。咁同大家分享到此為止，多謝大家嚇。